จากกรมตลาดการกรุงซานฟรานซิสโกรัฐแคลิฟอร์เนียบัญชีไอกรมหุ้น Facebook บัญชีปอดเมียนตามสำนักระบบเมตวีลูกซามเรียงซีประเทศจารนาเกณฑ์จารนาสังครูเชียนดัมใบกาปีกระไดในขนมสุนมเรื่องได้ระบบครองพนมเป็งเจ้าลูกซามเรียงซีปีบัดบอริฮาเกย์ ลูกคนแสนบานดังลูกซ้ำแรงซีปีบัดบอริฮาเก้บนตัวปีลูกซ้ำแรงซีเลือกลางทะลุคนแสนติ้งไลค์คลายคล้ายหนึ่งปลาปลาบันไดสังกุมนี้ดำใบเทอร์ประชิดปิดทอดตีแผนเงียบปอดเมียนบลูมเบิร์กนิวส์สายกาปิดแท้ที่สามสับไทยไม่สามมาซาลไม่เนี่ยดังทานในขนมสาวนาคาเจ้ากรมเนสไรกัมสลีประกาศทานเนสไรอนุญาตไอ้ลูกซ้ำแรงซีมีนลัตเตอร์เพียบดำใบตัวตัวบานตันในปีกรมฮอนเฟซบุ๊ก บรรทุกเชียงนี้ก็ได้ในสไลด์จากกรมบัญชาทานในสไลด์หนึ่งบัญชีไอ้กรมฮอนเฟซบุ๊กพัดดอลแต่ต้นในมวยจุ่มนวลปนเนาะแต่ตามสำนักระบบลูกซ้ำแรงซีคือเหมือนพัดดอลแต่งอ้อหนุ่มเตในครองสถาปนาการเมทวีกรมฮอนเฟซบุ๊กบัญชาทากรมฮอนเหมือนจังแปะปอนในครองเรื่องจุ่มลวดนโยบายระเบียงกันเนี่ยปะการอำนาจหนึ่งกันเนี่ยปะประชังในการไปเชื่อหนุ่มเตกรมฮอนนี้ก็บานอ้างทากาบังไฮแกนในเฟซบุ๊กไอ้กิจจุนระบบลูนยอมใจฮอนซานนี้คือจิการุ่มลุบฉบ
ដែលបានចូលរួមក្នុងការបោះឆ្នោតជ្រើសតាំងប្រធានសភាជាតិលោកហ៊ុនសែនដែលបានចូលរួមក្នុងការបោះឆ្នោតជ្រើសតាំងប្រធានសភាជាតិលោកហ៊ុនសែនបានអះអាងថាសេចក្តីសម្រេចរបស់តុលាការនេះមានសារៈសំខាន់ខ្លាំងណាស់ដើម្បីជួយឲ្យលោកសំរងស៊ីរួចផុតពីការចោទប្រកាន់របស់តុលាការក្រុងភ្នំពេញដែលបានកាត់ទោសលោកឲ្យជាប់ពន្ធនាគារពី បាទលោកនាយកជាទីមេត្រីជុំវិញប្រធានចលនាគណៈបកប្រធានចលនាសង្គ្រោះជាតិនេះដដែលបាទគឺលោកសំរងស៊ីទទូចឲ្យអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិនិងពលរដ្ឋទូទៅនាំគ្នាចែកខិតប័ណ្ណអំពាវនាវឲ្យអ្នកបោះឆ្នោតកុំទៅបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះ ខិតប័ណ្ណដែលលោកសំរងស៊ីបង្ហោះនៅលើទំព័រ Facebook របស់លោកមានចំណងជើងថាអត្តន័យពិតប្រាកដនៃការបោះឆ្នោតខ្លែងខ្លាយរៀបចំដោយអំណាចផ្ដាច់ការនៅថ្ងៃទី29ខែកក្កដាខិតប័ណ្ណបន្ថែមទៀតថាថ្ងៃទី29ខែកក្កដាពលរដ្ឋមានជម្រើសពីរយ៉ាងគឺទី1មិនទៅបោះឆ្នោតបានន័យថាគាំទ្រគណៈបកសង្គ្រោះជាតិក្នុងចិត្តហើយចង់ឲ្យគណៈបកនេះមកដឹកនាំប្រទេសដើម្បីមានការផ្លាស់ប្ដូរជីវិតជំនាញ ទី2គឺទៅបោះឆ្នោតបើទោះបីជាបោះឆ្នោតឲ្យគណៈបកណាក៏ដោយគឺមានន័យថាគាំទ្រគណៈបកប្រជាជនកម្ពុជាហើយគឺចង់ឲ្យគណៈបកនោះដឹកនាំប្រទេសតទៅទៀតថ្ងៃនេះគឺជាថ្ងៃទី2នៃការចុះបញ្ជីឈ្មោះគណៈបកនយោបាយសម្រាប់ការចូលរួមការបោះឆ្នោតនៅថ្ងៃទី28ខែកក្កដាឆ្នាំ2018ខាងមុខនេះ បាទលោកនាងជាទីមេត្រីងាកមកព័ត៌មានតកតងជាមួយនឹងលោកញឹកប៊ុនឆៃឯនេះវិញបាទលោកញឹកប៊ុនឆៃអតីតប្រធានគណៈបកផ្នែករួបរួមជាតិបានចាក់ចេញពីពន្ធនាគារកាលពីយប់ថ្ងៃទី30ខែមេសានិងមានសុខភាពល្អធម្មតាមន្ត្រីគណៈបកផ្នែករួបរួមជាតិឲ្យដឹងនៅថ្ងៃទី1ខែឧសភានេះថាគណៈបកផ្នែករួបរួមជាតិនឹងធ្វើសមាជវិសាមញ្ញដើម្បីផ្លាស់ប្តូរលោកសង្គរីដែលជាប្រធានបច្ចុប្បន្នដើម្បីដាក់លោកញឹកប៊ុនឆៃជំនួសឲ្យដឹក
មកដល់ពេលនេះគ្មានប្រភពណាមួយបញ្ជាក់ពីមូលហេតុនៃការដោះលែងលោកញឹកប៊ុនឆៃនេះនៅឡើយទេអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានលើកឡើងថាលោកក៏មិនដឹងពីមូលហេតុពិតប្រាកដនៃការដោះលែងនេះដែរដោយលោកបងវាយឲ្យសួរខាងតុលាការវិញ ក៏ប៉ុន្តែយ៉ាងនេះក្តីលោកសុកអេសានមានប្រសាសន៍ថាលោកដឹងថាលោកញឹកប៊ុនឆៃក្នុងសំណុំរឿងលោកញឹកប៊ុនឆៃនេះនៅក្នុងនីតិវិធីស៊ើបសួររបស់តុលាការនៅឡើយទេគឺនៅមុនពេលតុលាការដោះលែងនោះអាស៊ីសេរីមិនអាចតាក់ទងមន្ត្រីសាលាដំបងរាជធានីភ្នំពេញដើម្បីសួរពីមូលហេតុដោះលែងលោកញឹកប៊ុនឆៃបាននៅឡើយទេនៅថ្ងៃទី1ខែឧសភានេះចៅក្រមសាលាដំបងរាជធានីភ្នំពេញ លោកលីលឹកមេងបានចេញដីការបង្គាប់ឲ្យដោះលែងលោកញឹកប៊ុនឆៃអតីតប្រធានគណៈបកផ្នែករួមជាតិនិងជាអតីតឧបនាយករដ្ឋមន្ត្រីកាលពីថ្ងៃទី30ខែមេសាដោយឲ្យនៅក្រៅឃុំបណ្ដោះអាសន្នលោកញឹកប៊ុនឆៃត្រូវបានរបបលោកហ៊ុនសែនចាប់ខ្លួនកាលពីថ្ងៃទី3ខែសីហាឆ្នាំ2017ពីបទសមគំនិតនៅក្នុងបទផលិតគ្រឿងញៀននិងនាំចូលសារធាតុសម្រាប់គ្រឿងផ្សំញៀនប្រព្រឹត្តនៅភ្នំស្រួយខេត្តកំពង់ស្ពឺកាលពីជាង10ឆ្នាំ
ប្រជាធិបតេយ្យនៅកម្ពុជាក្រោយពីរបបរបស់លោកហ៊ុនសែនបានរំលាយគណៈបកប្រឆាំងដ៏ធំជាងគេចោល
បាទលោកអ្នកនាងជាទីមេត្រីថ្ងៃនេះគឺជាទិវាពលកម្មអន្តរជាតិក្រមសហជីពកម្មករសហគមន៍និងអង្គការផ្នែកសិទ្ធិការងារបានប្រពៃទិវាពលកម្មអន្តរជាតិនេះគឺនៅចំថ្ងៃទី1ខែឧសភានេះតែម្ដងនៅទីតាំងដាច់ដោយឡែកពីគ្នាគឺក្រោមការរឹតបន្តឹងសន្តិសុខពីសំណាក់អាជ្ញាធរនៃរបបក្រុងភ្នំពេញអាជ្ញាធរបានប្រើប្រាស់កម្លាំងជាច្រើនដើម្បីឃ្លាំមើលសកម្មភាពរបស់ក្រុមអ្នកដែលមកប្រពៃទិវាដើម្បីកុំឲ្យមានការដង្ហែក្បួន
ក្រុមហ៊ុនសហភាពការងារកម្ពុជាលោកអាត់ធុនអាហាងថាក្រុមអាជ្ញាធររាជធានីភ្នំពេញបានកំណត់លក្ខខណ្ឌសហភាពការងារកម្ពុជាលោកអាត់ធុនអាហាងថាប្រធានសហភាពការងារកម្ពុជាលោកអាត់ធុនអាហាងថាក្រុមអាជ្ញាធររាជធានីភ្នំពេញបានចេញមករៀបរៀងក្រុមការងាររបស់លោកមិនឲ្យមានការរៀបចំលើកបដានិងដាក់គ្រឿងបំពងសម្លេងនៅតាមរមាក់នោះទេខណៈកម្មកតាចាប់ផ្ដើមកម្មវិធីនៅម៉ោង 7 ព្រឹកដោយសារតែអាជ្ញាធរបារម្ភខ្លាចពួកលោកមានការដង្ហែក្បួនចេញពីទីតាំងដែលបានកំណត់ក៏ប៉ុន្តែនៅក្រោយមកក៏មានការពន្យល់និងសម្របសម្រួលទើបក្រុមអាជ្ញាធរអនុញ្ញាតឲ្យពួកលោកដំណើរការកម្មវិធីដោយការក
ดังสนาอรัฐาภิบาลจุยกาเปียกรรมกรจำนาสรกดังการจวยโรคตีบซากะสิกรรมสำหรับกสิกรจีดามจีพิเศษตัวเทียกรมสหชีพดังกรรมกรหุ่มเมียนโดยเจียสนาอรัฐาภิบาลกำหนดประชนวลอัปปะปรมาดอลวิสัยดัตเตียรุมเมียนวิสัยสำนองดักจินจุนเตสจ้อนังเศรษฐกิจกราวประปอนดังสนาอรัฐาภิบาลปินดลางเวงจำปูกรมหุ่นดังสหกฤษได้บานรถจอลกรรมกอได้มันบานเกิดกูลอยออยกรรมกอ ยังสมรู้จิตใจการคอนดูจิตนั่นคือเตอร์ตอโชรูมมือสหชีพยังโชรูมมือทางเทียบมือจำนวนเทียบได้บางฮันจะรอทางกรมพนธ์สหชีพสุดท้ายทางได้เงาเท่าหนึ่งใบดอกปลายหนึ่งปลายหาบอกล้วนตามเรียกคาจอจาหรือก็ตัววัดโดยสันติวิธีให้ที่ก็สนาอ้อยกรมพนธ์สหชีพสุดท้ายนั้นเป็นช็อปเตอร์กาเก่งกว่าวันเธอต้องบอกในใจได้ก่อนพฤติกรรมข้อพฤติกรรมข้อก่อนที่เนี่ยผลลัพธ์ก็ที่เนี่ยได้จำนวนอ้อยกรมพนธ์เงินบานได้แบบสันติคือบอกตะกอนให้ยึดตำแหน่งบ
คันการนี้นั่งไว้แต่บาบาหนักเวอร์ไทรอันวอตบานไปเล่นในตะลุกบัตรไออ้อจำพวกมันไตรมุ่งจำนวนแต่ก็แต่การคำพ้นแต่ที่กดตาคำพ้นให้ดีกาแต่เรื่องอาวุธจำเลี้ยงที่บาบาคำก่อนลูกอัดทุนมันจะท่าสมาชิกสภาดานมอกตัวยานบานสนญาท้านั่งพินิจเมื่อสำนักระบบกรมสหชีพนังกรรมก็รูปพิญญาเตอร์ประเทศรอบสภาโลกเฮงสำนึกดำใบประจุบิพิษะนั่งบรรจุมันต่อเตอร์รัฐทับิบาดำใบรอกดำนอสลายลูกรมปังท่าสำนักจำนวนดับประมุ่นจำนวนระบบกรมสหชีพนังกรรมก็นุ๊กนั่งเตอร์รัฐสภานังรัฐทับิบาโยกเตอร์พิจารณาดำใบดอสลายปัญหาจุนสหชีพนังกรรมก็ยังยังถึงเลือดฮะไว้ได้ยังด่าตื้อประตูใบเชียมันเย็นกาลอยกอบหรือก็มันเย็นกาหนึ่งยี่ถ้าถึงเจอตามเจอได้คนแต่จะคุ้นเตยคือยังได้แต่ยังบานคอมือจุ่มนุ่นคนท่าพ่อก็ลองมาหรือนั่งยืดยาวเป็นยังจังลอยคอเท่ากับบานจานอย่างนั้นให้แต่ลอยกอบไปนั่งจนได้สำคัญสำคัญแต่ยังจังบานนะจานเชียงอุทอโดยเชียคือสถานกรรมปัจจุบันปีสักทีทำไมถึงมีสักทีนั่งน้ำบ่อสักทีโดยเชียการของนอกแบบชั่วป่าป่ามาคือทำแบบควันทำทองทุบมันเย็นกรรมคอต้องทำเลยนั่นนั่งโดยเชียบอกสำหรับสหภาพการเงียกามิจิปรบติเวียโปลกรรมอันตรายเจนิข้างองการสหกลุ่มดากาเปียสัตกรรมกอมิครมเทียตกอปรบติเวียนิโดยเขี่ยองการสมาคมจากนุ่มเมียนโดยเชียมิเชมันโดสมปอนสหภาพการเงียหนึ่งสัตมนุสมปอนสหกลุ่มกาเซกอกามิจิบรรดาอยู่ประจนกามิจินั่งองการมวยจำนวนเตียนกรมองการสมาคมนั่งสหจิตจากนี้บานใจกามิทิจิปิคือไปพลัดยกงานตัวดาเนสถาบันจีดสำคัญสำคัญหนึ่งเปเสียเมียนกาจูประชุมจิมวยกรมกรรมก่อดับใบรำลึกพิธีติเวียโปลกรรมอันตรายจิตมวยอุสเพียนีประเทศสมาคมประชีพธรรมไตไอเกรียในเศรษฐกิจกราวประปอนโลกวอนเปาอาอังท้าผู้โลกมานอมคเนยงยันดาจีสมนมโประบกรมกรรมก่อหนึ่งเนตทัวกาขนงวิสัยมวยจิมนุนเต้าด่าเนากระทรวงการเงินหนึ่งรอดสเพียโลกมันต่อทากะด่าหยาดเนากระทรวงการเงินมันเมียนปัญหาเอาไว้ดีเต้ปัญไตนรอดสเพียวิ่งผู้โลกตะบานเรียงดอยกรมสมาร์ตเกจดาจีมกามเนมกรอดสเพียปัญไตกลายเปรสำรับสำรวจสมาชิกกบาลอนุญาตเอาผู้โลกโจลต่อดัญญาเนรัตสเพีย
លោកបញ្ជាក់ថាសំណើរបស់ក្រុមពួកលោកមានចំនួន15ចំណុចដែលចំណុចសំខាន់ៗរួមមានការស្នើឲ្យរដ្ឋាភិបាលពិចារណាក្នុងការធ្វើវិសោធនកម្មច្បាប់ស្តីពីសហជីពការស្នើឲ្យរដ្ឋាភិបាលកំណត់ប្រាក់ឈ្នួលគោលអបអបរមាការស្នើឲ្យរដ្ឋាភិបាលលើកលែងការចោទប្រកាន់លើក្រុមសហជីពកាលពីពេលកន្លងទៅជាដើមលោកអំពីមនីវដល់របបក្រុមភ្នំពេញឲ្យយកចិត្តទុកដាក់ចំពោះសំណើរបស់ក្រុមសហជីពនឹងឆ្លើយតបជាវិជ្ជមានចំពោះសំណើរទាំងនោះ
ก็โดยจีการมกบาลโซรวมบาลเป็นเล่นแทงเพลกายหนึ่งเพลสเตอร์รอมากกว่านั้นเอาทุสราหน่อยเฮยการจองต่างหากยัดต่อไปสมได้มาเตอร์อสาธิรัชชนเซิงเซิงบันดังอัมพีกำลังในการมกบาลปุกวันนั้นคือมันบานเพื่อตัวตามบ่มนองกวดเตปันไตโดยทวิ้งใบจิมเมียนการระเบิดดักกำเพิดอากาศเพื่อไว้ตัวตามได้ทางอย่างทว่ากับช่างบานตัวเองแบบ แนวโน้มเพื่อสมาคมอันหกโลกสังสรรค์การณ์ดัดบานคลอมเมอร์ลำนาคาปรับตีวีโปรแกรมอันตรายจีดระบบกรมสหจีบดังนุทลายท้าสมัติกิจบานบางฮันสัตว์ดมระบบกลุ่นยางสมบ่าวตามระยะการดักปุ่งเรียกองกำลังนังกรมซอนสิสกิจร้านนกันไลน์ปรับรูปพิธีโลกสังเกตเคียงท่าการรัฐบันตังแบบนี้บานบางกอกาเพย์คลายดักกรมสหจีบดังการบังกอให้กับบานปะปวดดอสไรเพียบในการเป็นเจนเหมือนเตะนังกาเลิกล้างปีกังวรระบบปุ่งกอดเตะตรงนังปัญหาการเงินนี้ผ่องได้ ที่เรียนมวยอุ่นเทียจะเรียนร้อยน้ำยืนเงินไปที่ไฮบุญจีและคณะตรงปีคมแต่เงินการมโคจะรุงรอบควอนรอมเมอร์เนี่ยไอ้น้องจังไฮยืนเหมือนจังเคยจะตัดเทียบได้มวยอุ่นเทียระบาลมันตีรอดเทียเทียระบาลลองควอนเราอย่างนี้โตเงินสมัติใกล้ประกอบเราอย่าอาวุธโน้ตเต้คือยืนจังเอาประธานบ้าโดยเชียร์เนี่ยแต่ก่อนอ๋อบังโป้และคณะเลี้ยงยังไม่ต่อสุดไรเทียบยืนรุกควอนสมัยมันเตะรอดที่เรียนมวยอุ่นเทียโดยเชียร์กรรมที่ใจใจระบอบเทียบรอดสมัยมันได้มันเตะของไอ
อันยาทอกรมพรมเป็นบานเบาสายทากามันอนุญาตอัยกรมสาชีพดาวดังหายกบุญนี้คือดังใบเดชาสันติศกสวัสดิเพียบสันดับทนอบนรบีเรียบร้อยสาธารณะจีพีเซนดังใบบินเชียกากาะสเตจราจอกบันไดเมทวีจอนกปุ๊กภายในกาเปียสุดสตรัยในองค์การคลอมเมอร์สุดมนุษย์อันตรายเชียร์ยูเมนไรวอชในสไลอารอนากาชับอาอังทานิเชียการัฐบัตยางคลั่งเถลเลอร์สไลเพียบในการจูบประชุมระบอบกรรมกรในโยชักฟีสำนักระบอบหลุนสันฮานิกบานสไลอัยเคยมีปัญหา ประชมในตรากากายตุ่มรุ่งประปวนกรุบกรงในระบอบมือนี้ผ่องได้สำหรับเปเดกรมองค์การสมาคมสหชีพนังกรรมกรประรูปตีวีโปรแกรมอันตรายเชียดกรมการรัฐบันตังสตรายเพียบนี้ไม่ดังนอมระบอบกรมพรมเป็นหลุนซานแอนด์วิงบ้านโจทย์จูบกรรมกรกรรมการนี้แนวดับบอลเศรษฐกิจพิเศษพนมเป็นหลุนซานบ้านตัวเตียนอาหารรวมขณีนังรอมเลงกับซานเฉมวยกรมกรรมกรโนตินุให้โลกกับบ้านเฉลี่ยโฆษณารอกสำเร็จชนะผ่องได้คืออัมเปียวเหนียวอากรมกรรมกรบ้านชนะจูนกับหน้าปะปีจีจนกรรมจีระบาลโลก
ដែលមានការប្រកាសថាសហភាពការងារកម្ពុជាប្រុសទិវាពលកម្មអន្តរជាតិនេះខាងការពារអំណាចរបស់លោកហ៊ុនសែននិងក្រុមគ្រួសារទៅវិញទេខ្ញុំហេងសកលអាស៊ីសេរីវ៉ាស៊ីនតោន បាទលោកនាងជាទីមេត្រីជុំវិញការទៀនទារបស់សហជីពកម្មករនៅក្នុងថ្ងៃទិវាពលកម្មអន្តរជាតិនេះដែរយើងនឹងជួបលោកនាងនឹងបានជួបផ្ទាល់ជាមួយនឹងលោកអាត់ធុនម្ដងទៀតនៅក្នុងកម្មវិធីផ្សាយទូរទស្សន៍របស់យើងនៅម៉ោង 8:30 ប្រាំនាទីយប់នេះបាទយើងនឹងមានការចោទសួរសំណួរមួយចំនួនដើម្បីឲ្យលោកអាត់ធុនបកស្រាយបន្ថែមហើយនៅក្នុងវេលាយប់នេះផងដែរគឺ នៅក្នុងវេលាយប់នេះគឺយើងនឹងមានកម្មវិធីមួយវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីរបស់យើងតាមការគ្រោងទុកគឺយើងនឹងជជែកទៅលើប្រធានបទពាក់ព័ន្ធជាមួយនឹងអវត្តមានប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនៅក្នុងសង្គមប្រជាធិបតេយ្យហើយនឹងផលវិបាកនៅក្នុងការដែលគ្មានប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងការរដ្ឋបတ်សិទ្ធិសេរីភាពព័ត៌មានបែបនេះហើយវាគ្មិននៅក្នុងកម្មវិធីផ្សាយយប់នេះនឹងគឺមានដល់ទៅ២រូបឯណោះគឺលោ
ហើយយើងនឹងធ្វើការជួបជុំគ្នាដើម្បីជជែកអំពីបញ្ហាសង្គមកម្ពុជាដែលលោកអ្នកនាងដែលមានមតិឬក៏ចង់សួរសំណួរដល់វាគ្មិនរបស់យើងអាចផ្ញើជាលេខទូរស័ព្ទតាមខ្ទង់ Comment របស់យើងនៅក្នុង Facebook នេះហើយយើងនឹងទូរស័ព្ទទៅលោកអ្នកនាងដើម្បីអាចភ្ជាប់ខ្សែទូរស័ព្ទនេះបានសួរដល់វាគ្មិនយើងផ្ទាល់តែម្ដងកម្មវិធីនេះនឹងផ្សាយជូននៅពេលបន្តិចទៀតនេះបាទងាកមករឿងតាក់ទងជាមួយនឹងសហភាពអឺរ៉ុបនេះវិញម្ដង
ក្រោយពេលសហគមន៍ស្វែងរកការពិតនៅកម្ពុជានាខែមិថុនាខាងមុខនេះ ការពិចារណាឡើងវិញចំពោះការផ្ដល់ប្រព័ន្ធអនុគ្រោះពន្ធនេះគឺធ្វើឡើងក្រោយពីក្រោយពីតាំងសភាក៏ដូចជាក្រុមប្រឹក្សាសហភាពអឺរ៉ុបធ្លាប់បានព្រមានជាបន្តបន្ទាប់រួចទៅហើយអំពីវិធានការនេះគឺចាត់ការរបបក្រុងភ្នំពេញក្រោយពីការរំលាយប្រជាធិបតេយ្យជាស្ថាពរនៅប្រទេសកម្ពុជាលោកមានរដ្ឋមានសេចក្តីរាយការណ៍លម្អិតជុំវិញព័ត៌មាននេះ គណៈកម្មការរបនិងរដ្ឋសភារបបានបើកកិច្ចប្រជុំបិទទ្វារមួយការពីថ្ងៃទី23ខែមេសាដើម្បីកំណត់យុទ្ធសាស្ត្រស្ដារលទ្ធិប្រជាធិបតេយ្យឡើងវិញនៅកម្ពុជាយុទ្ធនាការនោះនឹងចាប់ផ្ដើមជាដំបូងតាមរយៈបេសកកម្មស្វែងរកការពិតមួយនៅក្នុងប្រទេសកម្ពុជាក្នុងខែមិថុនាខាងមុខនេះហើយថាជំហានជាចំណាត់ការបន្តបន្ទាប់ទៀតនឹងត្រូវធ្វើឡើងឬសម្រេចនៅក្រោយការបោះឆ្នោតជាតិខែកក្កដាខាងមុខនេះកាសែតភ្នំពេញប៉ុស ในไงตีมวยไข่อุสเพียนี้บานฟรองสมเด็จปีประพบมวยได้สมมันเหม็นชมุ้ยดังท่าคณะกรรมการรบนั่งทัวร์กาปิจารณาหรือวิทยานการรัฐบัตเจ๊ะแหละสำหรับประเทศกัมพูชีคร้อยกาบอชนาทไงตีมาเพย์ปมบุญไข่กระดาษขมุนีประพบเดดัลบัญเจ้าท่าคณะกรรมการรบมันอาจจะตัวยกบานเลยจมพัวสถานการณ์ทะเลจอดดันดับในนโยบายในกัมพูชีปัจจุบันนี้เกิดประชุมบัตเทียระเวียงคณะกรรมการรบนั่งรัฐสภารบนี้ ធ្វើឡើងក្រោយពីសហភាពអឺរ៉ុបដែលមានប្រទេសជាសមាជិកចំនួន23ប្រទេសបានអនុម័តនៅសេចក្តីសម្រេចរបស់ខ្លួនជាបន្តបន្ទាប់ទាមទារឲ្យរបបក្រុងភ្នំពេញស្ដារស្ថានភាពនយោបាយនៅកម្ពុជាដូចដើមវិញនិងបានគម្រាមលុបចោលប្រព័ន្ធអនុគ្រោះពន្ធនេះប្រសិនបើកម្ពុជាមិនធ្វើតាមលក្ខខណ្ឌដែលសហភាពអឺរ៉ុបបានដាក់ចេញក្នុងនោះរួមមានការដោះលែងប្រធានគណៈបក្សសង្គ្រោះជាតិ ការផ្ដាល់ឬស្ដារនីតិសម្បទាដល់គណៈបក្សសង្គ្រោះជាតិនិងថ្នាក់ដឹកនាំនយោបាយគណៈបក្សនេះឡើងវិញដើម្បីឲ្យគណៈបក្សនេះអាចចូលរួមប្រកួតប្រជែងនៅក្នុងការបោះឆ្នោតជាតិនាខែកក្កដាខាងមុខនេះបានប្រកបដោយភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌កាសែតភ្នំពេញប៉ុស្តិ៍ដដែលនេះក៏បានដកស្រង់សេចក្តីថ្លែងការណ៍មួយរបស់អ្នកស្រីហ្វេដេរីកាមូហ្គូរ៉ានីដែលជានាយិការោងគណៈកម្មការរបទទទួលបន្ទុកកិច្ចការបរទេសដែលអ្នកស្រីបាន
ในการประดอบปปอนอนุครุปนเป็นกิจกรรมระบบสหพิบรอบในวิพีนโยบายลูกบันดินมีนี้เมื่อเคยท่าสหรัฐอเมริกานั่งสหพิบรอบ มีนเพียบประหยัดประหยายในโครงการดัชนีเงินกลุ่มนิฟเศรษฐกิจดอกกัมพูชีในมูลการบอชนาทเช่นนี้คือโดยสาใต้ประเทศมหาอำนาจอย่างนี้มันจ้องคืนกลุ่มนิฟนี้โรงพอลปักปัวดอกปีจีปุรัตไกรกรอตูเตอร์ลูกบันดาลมีนี้เมื่อเคยท่าตัวใบสาคุมอันตรายชิดมันตวนจัดวิธีในการเจาะแหล่ประชังนั่งระบบกรมพนมเปญในปีนี้ก็ได้ก็เป็นตายและพอในการบอชนาทในปีขมงนี้เจียปิเซเป็นได้มีการโจรมปีกับนับประชังนั่งบันดาลเอาสาคุมอันตรายชิดพลัดประตูเช็ดกำเนิดลูกบันต่อท่า ปัจจุบันสหรัฐอเมริกหนึ่งสหพิบรอบเนื้อมันตัวเพื่อจำนัดการนามวยหมู่ลือกัมพูชีได้ซาไตกระไดบรอมปีวิบัตได้ปูรับสโลตรังขมายหนึ่งตัวตัวรองในขนมปูประจำประเทศนี้จีนบอสิซาวตีมนมนนักศึกษาเพื่อกลุ่มเวียดนามวยได้เพื่อเอาปะปอลกับจีนเพียบระบอบปูรับในขนมประเทศหนึ่ง แต่เธอเอาทางทางเปรียบใครตรอนั่งบนบนยิ้มกาสบานในหลักที่จะตัดสายนี่คือมันมีเกี่ยงเงินบานนะดังนั้นคือการโยกเคยบอกยังไม่การสุดอับปีมันเคยตูดบอดเด็กละต่อปีกึ่งจังได้กี่ท่าปัจจุบันการเพื่อการสมรจิตนามวยแต่เธอปักปอลเราจีบที่รวมนายระบอบปอลวัดมันเนี่ยเธออยู่ตรงนั้นกรอไว้คือมันต้องนึกกระตือรือร้นกับเปียหาได้จังตาปลักประตู ในขนมสุดกรมจีบนั่นคือมันมีเรื่องหลังเวงนะสหพิบรอบคือจีตีบซาเป็นกิจกรรมระทมมุ้ยระบบกัมพูชีสำหรับการนอมเจนผลิตภัณฑ์ขนมสระได้กัมพูชีผลิตขนมนุ่งรวมเมียนดูจีสำเร็จบ่มเปะสบายจึงผลิตภัณฑ์เฟอร์ปีสบายพลาสติกหรือกระสูอังกอสกอซอนั่งผลิตภัณฑ์กสิกรรมเจดามสหพิบรอบบ้านปอดเอากัมพูชีในประปวนอนุครุปุ่นหรือมันกระปุ่น กรมกัมพูชีอวัยวะแต่งอ๊อเลือกแรงแต่อวดเอเวอร์ซิงบัตอาร์มส์หรือEBAตั้งปีชนำปีปอนด์ปีมอมแลขนงชนำปีปอนด์ปีนี้กัมพูชีตัวบานการเหมือนยกปุ่นสรบดำไหลเจ็ดปีโรยเลี้ยนดอลลาร์อเมริกปีสหพิบรอบตุ้มหุ่มเป็นกิจกรรมทวีปกีสรบระเวียงกัมพูชีนั่งสหพิบรอบ
ដែលមានតម្លៃជិត6ពាន់លានអឺរ៉ូឬស្មើនឹងជាង7ពាន់លានដុល្លារអាមេរិកដែលក្នុងនោះកម្ពុជានាំចេញទៅទីផ្សារអឺរ៉ូសរុបតម្លៃជាង5ពាន់លានអឺរ៉ូខណៈដែលអឺរ៉ូនាំចេញមកកម្ពុជាវិញក្នុងតម្លៃសរុប801លានអឺរ៉ូនៅទូទាំងពិភពលោក មានប្រទេសសរុបចំនួន40ប្រទេសដែលបច្ចុប្បន្ននេះកំពុងតែទទួលបាននូវការផ្តល់ប្រព័ន្ធអនុគ្រោះពន្ធរបស់អឺរ៉ុបក្រោមកម្មវិធីអ្វីៗទាំងអស់លើកលែងតែអាវុធហៅកាត់ថា EBA នេះដែលអនុញ្ញាតឲ្យប្រទេសដែលទទួលបានអត្ថប្រយោជន៍ទាំងនោះដែលសុទ្ធសឹងតែជាប្រទេសក្រីក្រនិងកំពុងអភិវឌ្ឍនាំចេញទំនិញទាំងអស់ទៅកាន់ទីផ្សារសហភាពអឺរ៉ុបដោយមិនគិតពន្ធលើកលែងតែអាវុធនិងគ្រាប់រំសេវ សหภาพยุโรปเนเปิลกลองมกครอบบ้านผมมีนปีกาเชียนตะโรกาลูกเจ้าประปอนอันกรุปปนเป็นจกรรมนี้ได้จีบนายมุ้ยในกาดะตอนกรรมเศรษฐกิจระบบครูนกรอยระบบโลกคนแสนบ้านสำราญรมเลียปีเจียทปไตตามระยะกาคมติดเจ้าคณะปะสังกรุจิตกรมแนนโยบายประชังกาบ่มบัดองกาสังกุมสิวลนึ่งประปอนสับสายไอเกียดพร้อมแต่งการรัฐบัตสถิสไรเทียบบัญชีมาเตะในมูลกาบอชนาวจิตไงตีมาเพย์ผมบุญไทยกะกระดาษของมงนี้ មួយខែក្រោយការរំលាយគណៈបក្សសង្គ្រោះជាតិសភាសហភាពអឺរ៉ុបបានចេញសេចក្តីសម្រេចមួយចុះថ្ងៃទី14ធ្នូឆ្នាំ2017គឺសេចក្តីសម្រេចលេខ2017អាអេសភីក្នុងសេចក្តីសម្រេចនោះក្រៅពីបានកោតទោសរបស់ក្រុមភ្នំពេញដែលប្រើប្រាស់ភាសាធ្ងន់ធ្ងរសភាសហភាពអឺរ៉ុបបានអំពាវនាវឲ្យនាយិការោងគណៈកម្មការអឺរ៉ុបឬតំណាងជាន់ខ្ពស់របស់សហភាពអឺរ៉ុបសម្រាប់កិច្ចការបរទេសនិងគោលនយោបាយសន្តិសុខ គឺអ្នកស្រីហ្វេដេរីកាមូហ្គេរីនីនិងតំណាងពិសេសរបស់សហភាពអឺរ៉ុបដើម្បីសិទ្ធិមនុស្សឲ្យប្រើប្រាស់គ្រប់វិធានការទាំងអស់ដែលខ្លួនមានដើម្បីការពារសិទ្ធិជាមូលដ្ឋានរបស់ប្រជាពលរដ្ឋកម្ពុជានិងធានាអំពីគោលការណ៍ប្រជាធិបតេយ្យសេរីភូពៈឲ្យបានខ្ជាប់ខ្ជួនស្របតាមរដ្ឋធម្មនុញ្ញកម្ពុជាសហភាពអឺរ៉ុបក៏បានអំពាវនាវឲ្យគណៈកម្មការអឺរ៉ុប នឹងស្នងការសហភាពអឺរ៉ុបគឺលោកម៉ាល់ស្រឹមឲ្យធ្វើការសើរើនិងត្រួតពិនិត្យមើលឡើងវិញចំពោះកាតព្វកិច្ចរបស់កម្ពុជាក្រោមអនុសញ្ញាត្រង់មាត្រា19នៃបទបញ្ញត្តិស្ដីពីការផ្ដល់ប្រព័ន្ធអនុគ្រោះពន្ធ EBA នេះសេចក្តីសម្រេចដដែលនេះគូបញ្ជាក់ដែរថាប្រសិនបើកម្ពុជានៅតែរំលោភកាតព្វកិច្ចរបស់ខ្លួននៅក្រោមបទបញ្ញត្តិ EBA នេះនោះការផ្ដល់ប្រព័ន្ធអនុគ្រោះពន្ធនេះនឹងត្រូវបានផ្អាកជាបណ្ដោះអាសន្នខ្ញុំបាទមានរិទ្ធអាស៊ីសេរី ពីរដ្ឋធានី Washington បាទលោកអ្នកនាងជាទីមេត្រីមន្ត្រីនគរបាលចម្រុះសហការគ្នាជាមួយនឹងមន្ត្រីក្រសួងយុតិធម៌នៅថ្ងៃទី1ខែឧសភានេះបានឃាត់ខ្លួនជនជាតិវៀតណាមចំនួន28នាក់នៅក្នុងនោះមានស្ត្រីចំនួន3នាក់ពីបទប្រាស្រ័យឯកសារមិនត្រឹមត្រូវហើយបានបញ្ជូនទៅនាយកដ្ឋានអន្តោប្រវេសន៍ដើម្បីអនុវត្តទៅតាមនីតិវិធីច្បាប់ គេហទំព័រអគ្គស្នងការនគរបាលជាតិផ្សាយនៅថ្ងៃទី1ខែឧសភានេះឲ្យដឹងថាជនជាតិវៀតណាមទាំងនោះត្រូវបានឃាត់ខ្លួនពេលដែលកំពុងចម្រោះបានចុះពិនិត្យទីតាំងការដ្ឋានកប៉ាល់បូមខ្សាច់តាមបណ្ដោយទន្លេមេគង្គស្ថិតនៅក្នុងស្រុកល្វីអែមខេត្តកណ្ដាលនិងរាជធានីភ្នំពេញ បានលោកនាងទើបតែបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូននៅខ្ញុំបាទមុងនៅរ៉េតប្រធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមលោកនាងរងចាំស្ដាប់ពេតិការអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនាពេលបន្តិចទៀតនេះ ប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនៅកម្ពុជាគឺមានតួនាទីយ៉ាងសំខាន់នៅក្នុងដំណើរប្រជាធិបតេយ្យពោលគឺជាកញ្ចក់ឆ្លុះសង្គមដែលជាមធ្យោបាយនៅក្នុងការកំណត់បញ្ហានិងសម្របសម្រួលដើម្បីរកដំណោះស្រាយសង្គមជាដើមពលរដ្ឋនៅក្នុងសង្គមប្រជាធិបតេយ្យពឹងពាក់យ៉ាងខ្លាំងលើប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យដើម្បីសម្រេចចិត្តឲ្យបានត្រឹមត្រូវនៅក្នុងការជ្រើសរើសមេដឹកនាំដើម្បីតំណាងផលប្រយោជន៍ពិតប្រាកដរ
ដែលបានបាត់បង់ជីវិតហើយថ្មីៗនេះសារព័ត៌មានឯករាជ្យនិងស្ថានីយ៍វិទ្យុក៏ដូចជាខាងប៉ុស្តិ៍វិទ្យុនឹងជាង 30 ត្រូវបានបញ្ជាឲ្យបិទការផ្សាយតើអវត្តមានប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងការរដ្ឋបတ်សិទ្ធិសេរីភាពនៅក្នុងការបញ្ចេញមតិនិងផលវិបាករបស់វានឹងមានយ៉ាងណានៅក្នុងសង្គមប្រជាធិបតេយ្យសូមលោកអ្នកនាងចង់ចូលរួមនៅក្នុងកម្មវិធីយើងអាចទូរស័ព្ទមកវាគ្មិនរបស់យើងដើម្បីបញ្ចេញមតិនៅក្នុងបានជម្រាបពីខាងដើមហើយ
ទូរស័ព្ទគឺលោកនប់វីដែលជាប្រធានស្ដីទីនៃមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងទីពីរគឺលោកសំជ័យនាយកប្រតិបត្តិអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាបាទសូមជម្រាបសួរលោកទាំងពីរនៅក្នុងខ្សែទូរស័ព្ទនេះបាទ បាទជំរាបសួរលោកណារ៉េននិងសួស្ដីបងប្អូនអ្នកស្ដាប់អសីស្រីទាំងអស់ទាំងនៅក្នុងប្រទេសកម្ពុជានិងនៅក្នុងប្រទេសដទៃទៀតបាទបាទលឺហើយលោកសនជ័យនិងលោកណាប់វីឥឡូវនេះប្រធានបទយើងថ្ងៃនេះគាត់ជួននឹងទិវាស្រីភាសាព័ត៌មានពិភពលោកយើងហ្នឹងនៅតែពីថ្ងៃទៀតទេគឺនៅថ្ងៃទី3ខែឧសភាហ្នឹងគឺប្រារព្ធពិធីនេះទៅហើយ បងយើងនិយាយពីសេរីភាពសារព័ត៌មាននេះគឺមានសារៈសំខាន់ណាស់នៅក្នុងប្រព័ន្ធជាតិបតីដូចខ្ញុំបានជម្រាបនៅខាងដើមតែជាផ្នែកមួយនៅក្នុងកម្មវិធីផ្សាយរបស់យើងនៅទីនេះឥឡូវនេះខ្ញុំចង់លើមតិផ្ទាល់តែម្ដងពីលោកណប់វីមុនដោយសារតែលោកជាប្រធានស្ដីទីនៃមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យ លោកណប់វីតើការយល់ឃើញអំពីស្ថានភាពសិទ្ធិសេរីភាពសារព័ត៌មាននៅប្រទេសកម្ពុជាមកដល់ពេលនេះតាមការសង្កេតនឹងលោកឲ្យពិន្ទុឬក៏លោកយល់យ៉ាងដូចម្ដេចដែរនៅក្នុងការស៊ើបអង្កេតឬក៏តាមដានប្រព័ន្ធផ្សព្វផ្សាយនេះនៅប្រទេសកម្ពុជាកន្លងមកបាទបាទលោកមុងម៉ារីប៉ាសូមជំរាបសួរហើយនិងសូម គ្រប់ដល់បងប្អូនប្រជាពលរដ្ឋប្រិយមិត្តដែលកំពុងតែតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុអសីស្រីផងដែរជាអ្វីដែលជាការកត់សម្គាល់របស់ខ្ញុំគឺទាក់ទងជាមួយនឹងរឿងស្ថានភាពនៃសេរីភាពប្រព័ន្ធផ្សព្វផ្សាយរបស់ប្រទេសកម្ពុជានេះគឺថាវាមានបញ្ហាធ្ងន់ធ្ងរដោយសារតែអ្វីដែលខ្ញុំលើកឡើងនេះដោយសារតែយើងឃើញថា នៅក្នុងរបាយការណ៍ដែលចេញផ្សាយនៅក្នុងឆ្នាំ2013នេះដោយអង្គការអ្នកសារព័ត៌មានមានព្រំដែនក៏គេបានធ្វើការកត់សម្គាល់អំពីការធ្លាក់ចុះយ៉ាងខ្លាំងនៃសេរីភាពបញ្ចេញមតិសេរីភាពប្រព័ន្ធផ្សព្វផ្សាយនៅក្នុងប្រទេសកម្ពុជាក្រោយពេលដែលមានការលោកក៏មានការកាត់ការផ្សាយរបស់ស្ថានីយ៍វិទ្យុក្នុងស្រុកជាង30ស្ថានីយ៍ហើយនិង ការបដកសាយពីកម្ពុជាដែលលីក៏ជាការធ្វើទុកបុកម្នេញផ្សេងៗទៅលើកសាយភ្នំពេញប៉ុស្តិ៍នៅពេលថ្មីៗនឹងទីដើមហើយចំណុចទាំងអស់នេះដែលធ្វើការបង្ហាញអំពីស្ថានភាពនិងការធ្វើការពិបាករបស់អ្នកសារព័ត៌មានតែគាត់មានភាពឯករាជ្យច្រើននៅក្នុងការធ្វើការប្រកបវិជ្ជាជីវៈរបស់ពួកគាត់ដើម្បីបម្រើក៏ដូចជា ផ្ដល់នៅព័ត៌មានពិតជូនទៅដល់ប្រជាពលរដ្ឋដែលរស់នៅក្នុងសង្គមនេះគឺជាចំណុចមួយដែលជាការកត់សម្គាល់ហើយជាការពិតអ្វីដែលខ្ញុំធ្លាប់បានលើកឡើងក៏ដូចជាការដែលឆ្លុះបញ្ចាំងរបស់ខ្ញុំផ្ទាល់ពីមុនមកគឺដោយសារតែឆ្នាំនេះទាក់ទងជាមួយនឹងរឿងការបោះឆ្នោតផងខ្ញុំគិតពីមុនរួចមកហើយថាស្ថានភាពក៏ដូចជាការរដ្ឋបាលទៅលើ សារព័ត៌មានក៏ដូចជាស្ថានីយវិទ្យុដែលផ្សព្វផ្សាយកម្មវិធីវិទ្យុរបស់វីអេឌីរបស់វិទ្យុអាស៊ីសេរីឬក៏វីអេអញ្ចឹងជាដើមហ្នឹងនឹងអាចមានជួបបញ្ហាហើយជាការពិតគឺវាបានកើតឡើងអញ្ចឹងដែរដូច្នេះហើយវាបង្ហាញអំពីចំណុចមួយដែលនឹងคล้ายទៅជាបញ្ហាធ្ងន់ធ្ងរសម្រាប់ប្រជាពលរដ្ឋដែលគាត់ចង់បានចង់ស្ដាប់នៅការផ្សាយរបស់ស្ថានីយវិទ្យុឯករាជ្យក៏ដូចជាទទួលបាននៅការចេញផ្សាយពីការផ្សព្វផ្សាយព័ត៌ម
ตาตัวนิตีหรือว่าประปอมสับสายสำหรับการยุลเคยหรือว่าลูกในขนมกาบสายปอดเมียนจูนออกไปเชียร์ประวัติมาจากชาวนี้เมียนสระสำคัญให้เมียนตัวนิตีสำคัญปนนาได้สมลูกนบวีช่วยบ่อใหญ่บันทายในขนมเรื่องนี้ให้ขนมชอบเตลูกสันเจย์บันต่อเตียบ่า จะกลับไปได้ลูกมุ่งในตานเลยที่ขังดาวนะคือทาสิ่งความโปรดได้ซาตายในขนมสุกุ้งปะเจี๊ยกระต่ายคือจำบัดเอาเมียน
สถิมนุษย์อาเมียนกาสรุปฉบับคือยังหาทางมิติรอดยังจำนวนเซนเทียบจุดสักหนึ่งสไลเทียบเป็นเจนนัตเต้นี่เราบานความตรอที่โก้ก้าสไลเทียบเป็นเจนนัตเต้เกี่ยวกับตรงจมูกนั่งจำนวนมวยได้เกี่ยวสำคัญให้ได้จุดโก้การมวยในสไลเทียบเป็นเจนนัตเต้นั่นคือเกี่ยวกับตรงจมูกนั่งสไลเทียบซาปอดเมียนที่ไอ้สไลเทียบซาปอดเมียนได้จำบัตทาซาปอดเมียนเมียนสไลเทียบเป็นหนึ่งกรุ๊ปกรอนมันจะตัวบานกาทุกตกมันในการสำหรับการเยียวยาหรือมวยก็การจับกัดคนทะเลเกียไอจังจะตามโดยเกียไปจะเนี่ยยกกรณีประชุมอาซีสไรไอจังที่ท้าเอาทั่วใต้ตัวบ้านแล้วการควบคุมตัวตัวจะเว้นกอดเราบ้านที่ตกบุกในตามเหตุการณ์จับตับคนทะเลเกียนี่คือเกียจำนวนงูได้วิอาชลบันจ้างอัมพีทางเพียบในสไรเพียบซาปอดเวียนนั่งที่ท้าตัวรองแล้วการระดับไทยในการที่ตกบุกมันเองจำนวนทีมจำนวนปีประปอนซับซ้ายไอ้เกลียดเงินตัวในตีสำคัญในซาใต้ไปจีโปรอดไอ้กวาดเงินจูบปัญหาหรือกวาดเงินปัดไปคลีนขนมสุพุงกวาดจองเป็นเจนมาเตะดำใบริคุณกายลำออสท่าปนารถทับตาอะไรนั่นคือกวาดอาตราประปอนซับซ้ายไอ้เกลียดได้ทีมจีบไปนกนงการเป็นเจนมาเตะระบบผู้กวาดกับปนท้ายนกเปย์ได้ผู้กวาดกับปุ่งใต้เตาตาเมจูบไปดำใบเป็นเจนมาเตะหายตัวจะเว้นประปอนซับซ้ายไอ้เกลียดกันอ่อนเตาบานตัวตกตกในเตาบานรัฐบาลเอรมวยกอบัดสำเร็จในจังจะดามคือเชี่ยจำนวนมวยได้แรงตกกระดาลกาตราประมุขสบายดังใบบัญชีมาเตะระบบเชี่ยกรวดเชี่ยรวมยังเคืองคาจำนวนจากปีนี้ดีอาชโลบัญชางคาสไลเพียบบัญชีมาเตะระบบเชี่ยกรวดนั่นคือท่าเมียนจูปัญหาคือการรัฐบาลสไลเพียบบัญชีมาเตะระบบกอบเชี่ยกรวดก็จะกระดาลเมียนกาไพคลาดในโครงการบัญชีมาเตะได้ดีอาชโลบัญชางคาสไลเพียบบัญชีมาเตะเมียนปัญหาให้ดีอาช่วยปักปอกระดาลดำเนินการในสังคมปฏิเสธปฏิบัติยืนได้ปฏิบัติรอดก็จำปัจจัยการกาโจรวมหนึ่งตัวการการสถาปนาต่อการอ่านวัตการนี้ก็โดยจีบดำเนินการบางอย่างสมบูรณ์ข้ามหนึ่งรัฐบาลสำหรับจีบจำนวนจังอ้อนนั้นคือจีบจำนวนมวยได้ฉลองเป็นจังอัมพีตัวในตีก็ไอเดียเพียบในกบอนสับสายในขนมกาโจรวมช่วยเอายืนยันดำเนินการอ้อในขนมสังคมปฏิเสธปฏิบัติบาทลูกนวีอะไรนี่เอาคนลูกชมสแลนแต่สั้นแต่สั้นลูกเมียนภาษาขบขบายหายจัดตองจมูกหนึ่งปัญหาเพียบอับวิจมิ้นในพอลปาปอลได้จิตใจคือรัฐบาลสตรีเพียบได้เพื่อเอาไอ้มาช่วยใบนักนองกาบังเจนมาเตระบอบปีเปรอดนั่งเหมือนบานลือติดดอลเนี่ยได้เพื่อกู้นโยบายถนัดจิตไอ้ดับใบบานไปย้ายดอกปีเปรอดชมส่งเงียบมาลูกซ้อนจีได้จีนอยู่ปฏิบัติองกาสมปองแกในเพียบสังคมการปีได้เพื่อการชราแต่ตอนจมูกนั่งแกในแก่ในเพียบคือ accountability การตัวคอตรายระบบสังคมการตัวคอตรายระบบถนัดดังนอมรัฐบาลชมพูปเจียประวัติลูกซ้อนใจตาเนเปิลได้โดยลูกนวีมีนประสานจังท้าสุดบัญชีมาเตะประปอมซับไซไอเกรียนั่นคือตรายรองการรัฐบาลตาพอลได้เจียอวิจิมีนสำหรับปเจียประวัติก็โดยเจียคางรัฐบาลนั่นอวิได้เจียพอลลุบบ้าหรือก็เจียจำนวนอวิจิมีนได้บานมาปีพิจารณากรรมในการรัฐบาลสุดสไลทีซาพอลมีนี่ว่าบาทขอบคุณสมเด็จสู่ดองเตียบนเรนบ้าบ้าตามฉบับสาวตาไว้ในยังเมื่อเคยสองปีตัวทันบอกตาฟอร์มีไอเกรดนั้นยังเคยแจ้งเคยนำไปแล้วประชีพรอดเมียนปัญหาไอ้เจ็บกรมก็ได้เจ็บบุคคลก็ได้ก็จังอาสมเล่นบอกก่อนต้องเตาบานลื้อตัวดาวเนี่ยในเมียนการสมรจิตในทะลือตัวดาวรถทับอีกบ้านลื้อตัวดาวมหาชนเจ็บแท้ลื้อตัวดาวเนี่ยในเมียนสมัดไข่นั่นทำไมช่วยต่อสายปัญหาบอกก่อนจังมาในทานี่คือจิตคุณดำไหลมุ้ยหรือบอกประกอบสอบสายไอเกลียให้จะได้มือเจ็บยังมือเขินทาประกอบสอบสายไอเกลียนี่คือดาวตัวในที่สำคัญนกน้องกาจูรุ่งจำนายนกน้องกำนายดำรงจิตใจคือนะกำนายดำรงสิจมเราไอเจดามนั่งมาให้มือได้ก็เวจีการจูรุ่งจำนายดำใบเพื่อเอาไปปัญหาได้กอบบัดปัญหาได้เกมันเทียมซ้ายปัญหาได้เกติดดังแล้วคนไทยสาปมแบบเสียดมันเห็นอยู่ตบสายโดยการพยายามจะเลือกให้พอเราไว้มวยยังสำหรับผมวิ่งตัวหนึ่งที่เราสาปมีไอเกรียดปมสับสายเกรียดนี่มีในท้าคือจะปมสับสายมวยได้หนีเย
ในยีโดยมันหลุมเอียงให้ในยีมันลวงจัดนานามันเนี่ยบางในทางในยีการพัฒนาไปวิจิตรอันจังเนื้อเพลงได้สารพลังในไอเกรียดหรือก็ประกอบสารไอเกรียดรองนู่การบุพเพลิงรองนู่สัมผัสเป็นหายปัญหาสังคมมวยจุ่มนวลที่ใช้ปัญหาได้ ปักปอตอดอลวิจิตรนั้นอาจจะเจอบานกอบบานขนมนั้นก็มีไอ้ถ้วยข้าวตอดการอนุวัตหรือการตะโพดมีนแต่ต้องที่มวยนั่งปัญหาในแต่ถ้วยข้าวยาวชาติน่ะในในยุโรปลุยอยู่นะนิมิตเดียวท่าปีมุ่นมีนสีไรนู้สกไม้บุกเลือกสีไรนั่งอาจเดี่ยวโพดมีนแต่ต้องเรื่องการกับปลายปลีเชอร์ นู่ขายปุ่มเกษานู่ขายผิวดอจะได้ก็เป็นได้ก็เป็นได้อาวัตมีนบอกอาศัยในนู่กัมพูชีบ้านในท่ามันมีบุคลากรจบตัวการโดยตัวดอกกูดาวตัวเป็นนู่ผู้ไอโฟร์มีนมวยอยู่นู่นก็อาจมาได้บ้าให้เบี้ยก็เจียวกะมวยนั่นเป็นอะไร อวัตมีนระบบเนี่ยสารพลังมีนกับปวนถ้าเราปวนมีไอกรีนนั่งช่วยในการรับผู้ปวดรวยผู้ผมพลายจนที่เราเชื่อนั่งเก็บบานได้บานได้ให้การรับบานได้นั่งยังในทางปกติช่วยกิจการการบุกเลยบุกไปพอปกติได้สุรัยให้ก็ช่วยปักป้อนเราอะไรจะพาวิ่งไปเชื่อประวัติเชื่อประวัตินั่งก็มี การชื่อจับตั้งตรุ่งอยู่มวยหนึ่งอำเภอบุกพลายบุกพลายแบบนู้นได้บ้านบ้านหลังสอนใจจัดตองจมวยหนึ่งจมหนักในดัดได้ก็คือเรื่องการได้บัตรวัตถุมีนระบบประปอมสัตว์ใส่ไอกระดิ่งหรือก็การสุดสไลพิมพ์ในโครงการบัญชีมันเตะได้เหมือนมีการรองสัมผัสนี่คือลูกมีภาษาโรยตาให้ท้าวิชุยชราณะดาวิไซซาเทระณะโดยเจียปัญหาตุบสกัดการกับบุกพลายไปเชิญกันโดยเจียมเปิดปกรุ่ย เงี่ยมข้างรัฐบาลเป็นลูกซ้อนเจ๊ตาตาเนื้อขนมเปรี้ยวได้ซาปอดมีนได้ซับไซด์ปอดมีนได้ซับไซด์นี่คือบ้านประหยัดดอลเนี่ยได้ทัวร์กูนโยบายถนัดจีนตาฮัดเอาไว้บ้านจีตามลูกยุลฮัดเอาไว้บ้านจีระบอบมวยตรีการรัฐบาลประกาศซับไซด์ปอดมีนได้ปิด ปรูปอดมีนปิดนั่งแมนแตนตั้งคือช่วยดับใบอ้อยดอลไปย่อยสหกุมได้กวาดจีนเนี่ยบ่มราเรียกวาดตรีการดังสกตกระบอเรียเรียกจนการขมิ้นสำเร็จตรีการประกอบซับไซไอกรีดได้ขมิ้นรองอันเดปอลระบอพิกีนาอนุรุรธาปิบาลนุนิยกาปิดดับใบไอกวาดโยเตอร์ดับนอสไซเองจังชาฮัดเอาไว้บานจีมีการระบัดตามลูกยล ที่เมื่อปีก่อนทำลายในประกอบสอบสายกรีดนั่นคือวิอาจจะโจรมจุ่มในขนมการบำเพ็ญการเงียบแบบซีจุ่มเร็วในขนมกิจการสาธารณะในประเทศมวยยังการได้ประกอบสอบสายกรีดตะวันที่รัฐบาลมาในท่าก็วิอาจช่วยเอาเมียน การดำเนินการในการทำงานของมวยจำนวนนั้นอาจจะเป็นแนวปัญหาหายระเบียบนี้ที่เขาการฝึกกำลังมวยผมสอดตัวโยกเราหมดแต่ยังมาในเลือกบางตามอย่างเงี้ยพอฟอร์มสอดใส่ไอ้กรีนนี่ย่อมโยธาก็ไม่ได้เรื่องมันตัวดาวตัวดาวตีมันตัวดาวตีตายตายสมตัวสมโตมปุ๊บมันจะมาเริ่มการเปิดนั้น ไปต่อไปเรื่อยๆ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 ไปเรื่อย
ក្រុមការងារយើងខ្ញុំនឹងតាក់ទងទៅលោកអ្នកនាងវិញអរគុណលោកសំជ័យខ្ញុំងាកមកលោកនបវីវិញម្ដងតាក់ទងជាមួយនឹងរឿង
การทุตุกบกมันในภายซาปอร์เมียนหนึ่งปัญหาหลุมบ้านในโครงการซับไซปอร์เมียนในขนมเนียมลูกในโครงการกาเมชามันโดนการเมชีดับใบปปอนซับไซไอเกรดนี่คือตามาตอนปีนี้เนปได้เมียนการรัฐบาลแบบนี้ตาอ่ะไว้ได้เชี่ยวอุปสรรคในขนมกาซับไซหรือก็การบำเพ็ญการเงินระบาดโลกหายตาอ่ะไว้ได้เชี่ยวสมนงปอระบาดโลกดับใบเมียนการกลายปลายครับอคุณลูกมูลอะไรเจ้าที่ยังเจาะสงจับอารมณ์ที่จมวยนาไว้ได้ลูกตอนใจปานหรือล้างตาให้สมนุนลูกนั่นเองตุ๊กซูอ๋อปีชาให้เงินการระดับสมบูรณ์การสายเรื่องปัตตานะบ้าบ้าแล้วยังจับอารมณ์เปียกตีจมวยตีแรงเท้าท่าเปียกปัดแรงคล้ายนี่นะเปียกจ้าอารมณ์โบราณมาท่าเปียกปัดแรงคล้ายนี่นะยังการนายยังใจปัดเต็กเยทอมตาเต็กยืนยันพอปะปอเสียเพียงกูทอมตาในกรงสุกุ้มประเทศตะปไต้เบียร์ประเทศเจ็ดประเทศสังคมประเทศตะปไต้เบียร์จำปาเกลียนเพียบจำรอกในกาซ่าจะไปจุดปอดเมียนจังเนี่ยปอดเมียนคลักก็ไปซ่าอังปีจะกรรมประเทศระบบระทับตาเต้าประจุหรือก็ปปอนสับสายคลักก็ซ่าอังปีปัญหาหรือก็สกุลปปเจโกรัตเต้าหายไปเพียบจะสบายนั่งกีธาไว้ได้เกี่ยวกับตุกหรือมวยกอปัญหาบอกเกี่ยวกับรถนั่งกินเจนจิกาตราบานปองฮางช่วยดาวกับความซับไซไอเกลียดจำได้ตั้งอ้อนที่การไอเกลียดต้องไปปักตัวกับดาวกิบิเซ็ตบนตรีคาร์โคลมือจมื่นได้กวาดปราอำนาจวันนี้บอกว่าดำใบเต่ารุมโลกผมเปลี่ยนเซฟเสรีเพียบไปเกี่ยวกับรถกิบิเซ็ตเซฟไปคลีกแก่สบายเกี่ยวกับรถนั่งคือเราไปได้ประปอนซับไซไอเกลียดได้ปัญหานั่งโยมันเยอะก็ปักตัวเราปุกกว่าแต่จังพวกว่าภายในสตับมันเศร้าเปรัวจังพวกการเลือกหลายระบบประปอนซับไซไอเกลียดถึงอ่อนนั่งมวยเกียรติทางเชี่ยกิธาทนำปุกไก่ไปตายแต่ละวิ่งเยอะวิ่งมันตัวใจโกทนำปักไก่ไม่ตามจังทางจังจังทางเชี่ยจังทางเด็กน้องสิงคุ้มไปเชี่ยขับตายได้ไปจำใบตระการถับตามวยแต่ลูกยกจับตกดักหนึ่งสตับจุบอลปีกรุบมาจัดทานตั้งปีจีโปรตสซาตั้งปีจีโปรตไอ้กุ้นประกอบประกาศภาปนาพอเยื่อสตับไตสซาเลยยังสตับไตเลือดต่ำกลางหายยังมันสตับการิกุ้นมันสตับการสถาปนาบอกปีจีโปรตเซนเทียบเชิงกระทารถาปิบาลนั่นมันขัดใจยูมไหวเดียนะที่จะมาจากเชื่อมตัวการจับอารมณ์ชลายตอบจมูกนั่งสนุวบอกโลกมุ่งอะไรเปียกตรงจมูกนั่งชะตาเอาไว้ที่อุปสรรคได้ประกอบสับสายโดยการในได้พิจารณาเรื่องกระปุกธุรการแต่ถ้าไว้กี่ปัญหาที่อุปสรรคพอเยอะนี่คือถ้าจะนัดที่มวยที่จะต้องจะมวยนั่งกลางเย็บพอเยอะแต่ซาแต่กลายเป็นเรื่องการผ้าการสายบอสตันอีกลองสลบไอ้จังแต่ก็การสายบอกยืงคือยืงเป็นปัญหาได้เหมือนอาสายจำวิธีบอกยืงตามตลอดปีกรอดหรือตามตัดหรือตามประตูตามในปอดอันเนียนเอาไว้ได้วิธียืงสายจูนกุกวัดบรรทายเกียรตินั่งจะน้อยจมูกจะน้อยจีปีเจ้าตรงจมูกนั่งกาพุตาระบอกเนี่ยยกปอดอันเนียนบอกยืงนั่นคือยืงช่วงกาหลงบ้ามือจะล้วนได้ซาตายเหมือนใครดีก่อนเนี่ยโทรคลังกุกวัดเนียนกาหรืออาจิมพุสการเทียบการเนี่ยบอกเนี่ยโยกปอดเมียนระบอกยืงหรือมือก่อนเนี่ยโยกปอดเมียนระบอกสถาบันมือจำนวนเทียบจิมพุการเนี่ยหรือมือก่อการโยกปอดเมียนหรือมือก่อการจำปัดเตียนที่อเมริกาโจรมระบอกปูกวัดทำไปโจรมชลายเอาไว้ได้ที่ปัญหาที่ของว่าปักจีบรอดนั่นคือที่เอาไว้ได้ที่ปัญหาประชมระบอกยืงและน้องการประกอบการเงินในใช้มือจำนวนเทียบคือเกี่ยวกับจมูกนั่งปัญหาสุขภาพเพียบนั่งซ้ำไปซอกระบบเนี่ยตาปอดเมียนนั่งก็จีจมูกมวยได้ยินมีการบารมและปีกูเนื้อปีได้มีการปอดเมานั่งโจมาดอนปีฉับฉับนี่คือสุขภาพเพียบนั่งซ้ำไปซอกระบบเนี่ยตาปอดเมียนจำปัดตัวตายมีการหยุดเก็บตุกตะพูดว่าสังเกตระทับปีบาลมีการปัญญาจัดนกนกกาถือเอากระสายล้างนกนกในซาปอดเมียนนั่งจะได้เพียบเป็นใจมาเตะให้ฉันได้เมื่อเทียบได้เกียร์การเลือกล้างจิตการสนาบอกยอมได้ชิมสนาสมเอาอย่ารัฐบาลปีนัดเมื่อกระโดดเกียร์ป้าจัดตุเลี่ยนในขนมการทุกการจมวยนั่งกรุบมาจากทางประกอบสับสายรวมจมวยนั่งประกอบสับสายไอเกลียดจังจุดน้ำดำไปถึงไม่อาจชลายตอบเนอไว้ได้จีของว่าจีปัญหาปอบจีโปรตโนบุลทานกรุบมาจากทางบ้านนี่คือเชี่ยวไว้แต่คุณจังเลือดล้างบ้านคนลบนบีอะไรนี่ยังมีนประยมัดยังมือรูปคอได้ช่วยยึดช็อกสายตุกซับปีพนมเป่งบ้านคือลูกมันนี่ลูกมันนี่บรรลุมีนสำนัวไว้จังสัวเตวีขมันสมเชยมาว่าตรงรถเบอร์เบียขมันหนึ่งปีเขาว่า
ខ្ញុំនៅខាងរាជធានីភ្នំពេញបាទបាទជំនួយសួរអើខ្ញុំទៅមានជំនួយប៉ុន្មានគាត់ចង់ទួថារបបគុំនេះនិងរបបប្រជាធិបតេយ្យដែលរបបមួយណាដែលបច្ចេកទេសបានក្បោះក្បាយឬមួយមិនអោយមានប្រជាជនសិទ្ធិភ័យទៅបារម្ភណាបងតើទួទីហ្នឹងបាទគាត់ថារបបគុំនេះនិងរបបសេរីតើមួយណាដែលថាយើងអាចបច្ចេកទេសបានទលំទលាយកុំអោយមានការរឹតបន្តឹងពីជាន់ពីពលរដ្ឋគាត់បច្ចេកទៅបានតិចទីទី4 5ម៉ាត់អីប៉ះពាល់រីករដ្ឋបាលឬមួយកណាតៈធំណាហ្នឹងត្រូវថាវាទីចាប់ឬបន្តឹងណាបាទអរគុណលោកមនីបាទសំណួរនេះលោកតាពីអាចឆ្លើយបានឥឡូវអាចលោកសានជ័យមុនចាស់ប្រហែលជាលោកមនីបាទដឹងចម្លើយទៅហើយប៉ុន្តែចង់ដឹងវាគ្មិនយើងលោកមានចម្លើយអីបើប្រសាជាងហ្នឹងបាទបាទអរគុណច្បាស់ណាស់ចម្លើយគឺប្រទេសដែលប្រកាន់យករបបលទ្ធិប្រជាធិបតេយ្យប្រកាន់ការយកគោលការណ៍លទ្ធិប្រជាធិបតេយ្យពិតប្រាកដហ្នឹងគឺគេទទួលយកពេញដៃពេញជើងនៅមតិយោបល់របស់អ្នករិទ្ធិគុណហើយគេចង់ស្ដាប់អ្នករិទ្ធិគុណច្រើនជាងអ្នកសរសើរលើកជើងនៅក្នុងបបហេតុផលប្រយោជន៍ឬក៏មុខមាត់ឯណានោះហើយម្យ៉ាងវិញទៀតរបបប្រជាធិបតេយ្យពេញលេញនេះគឺគេហៅថាអ្នកដឹកនាំវាមិនចូលមានការខឹងសម្បាឬក៏ហៅថាអអន់សុពលចិត្តអីជាមួយនឹងក្រុមប្រព័ន្ធសុខាឯកឯងទេបាទបាទអរគុណលោកសានជ័យចាត់លោកណប់វីលោកមានអីចង់តបទៅលោកមនីទេបាទខ្ញុំអាយជាភាពអ្វីដែលលោកសនជ័យលើកឡើងខ្ញុំគិតថាលោកមនីលោកបានយល់អំពីរឿងនេះហើយហើយជាអ្វីដែលខ្ញុំចង់បង្ហាញនៅជាបទតខ្លួនរបស់ខ្ញុំគឺថាជារួមចឹងតាំងហើយរបបសេរីគឺមានន័យថាប្រជាពលរដ្ឋគ្រប់គ្រងលោកមានសេរីភាពពេញលេញនៅក្នុងការបញ្ចេញមតិហើយនឹងទទួលបាននៅសិទ្ធិពេញលេញនៅក្នុងការរស់នៅក៏ដូចជាការបញ្ចេញមតិអីផ្សេងផ្សេងដែលមានអាចារ្យនៅក្នុងគោលការណ៍ក៏ដូចជាកតិកាសញ្ញាផ្សេងផ្សេងដូចជាកតិកាសញ្ញាស្តីពីសិទ្ធិពលរដ្ឋសិទ្ធិនយោបាយស្តីខ្លាំងការជាស្គាល់ស្តីពីសិទ្ធិមនុស្សអីចឹងជាដើមអាហ្នឹងគឺដោយមិនមានការភ័យខ្លាចហើយមិនត្រឹមតែមិនមានការភ័យខ្លាចទេគឺថានៅក្នុងសង្គមប្រជាធិបតេយ្យនៅក្នុងសង្គមសេរីគឺការបញ្ចេញមតិឬមួយក៏ការប្រាស្រ័យសិទ្ធិសេរីភាពនេះគឺត្រូវបានគាំពៀដោយច្បាប់ហើយគាំពៀដោយរដ្ឋាភិបាលទៅទៀតមានន័យថាបើសិនជាប្រជាពលរដ្ឋលោកមិនមានមធ្យោបាយនៅក្នុងការបញ្ចេញមតិមិនមានមធ្យោបាយនៅក្នុងការអនុវត្តការងារផ្សេងៗគឺរដ្ឋាភិបាលលោកគាំពៀតាមរយៈការផ្តល់មធ្យោបាយទាំងអស់ហ្នឹងមិនមែនចាំបាច់តែក្រុមហ៊ុនឯកជនឬមួយក៏ស្ថាប័នអង្គការមិនមែនរដ្ឋាភិបាលដូចជា CCM ដែលផ្តល់មធ្យោបាយជូនដល់ប្រជាពលរដ្ឋនៅក្នុងការបញ្ចេញមតិទេគឺរដ្ឋាភិបាលត្រូវបង្កើតឲ្យមានមធ្យោបាយដូចជាស្ថានីយ៍វិទ្យុស្ថានីយ៍ទូរទស្សន៍ដែលប្រជាពលរដ្ឋត្រូវបានជំនឿថាមានទទួលបានសិទ្ធិនិងសេរីភាពពេញលេញនៅក្នុងការបញ្ចេញមតិទាំងអស់ហ្នឹងក៏ប៉ុន្តែទៅទៅវិញបើនៅក្នុងសង្គមកុម្មុយនីសវិញគឺថាប្រជាពលរដ្ឋគឺមិនអាចមានសិទ្ធិនៅក្នុងការបញ្ចេញមតិមានសិទ្ធិនៅក្នុងការរិះគន់ទេគឺអ្វីអ្វីត្រូវបានប្រមូលផ្ដុំហើយធ្វើការសម្រេចទៅដោយរដ្ឋាភិបាលឬក៏មនុស្សតែម្នាក់ពីរនាក់ទេបាទបាទអរគុណលោកណប់វីឥឡូវយើងជុំវិញនឹងអ្វីដែលលោកចាប់អារម្មណ៍មិញពីរឿងការរដ្ឋបတ်សិទ្ធិសេរីភាពដដែលហើយនៅក្នុងប្រព័ន្ធប្រជាធិបតេយ្យការពិតទៅគឺការផ្ដល់សិទ្ធិសេរីភាពឲ្យខាងវិស័យសារព័ត៌មាននិងសិទ្ធិបញ្ចេញមតិហ្នឹងគឺមានភាពទូលំទូលាយក៏ប៉ុន្តែបើយើងមើលនៅក្នុងប្រព័ន្ធគ្រប់គ្រងរដ្ឋដូចជានៅក្នុងសម័យកម្ពុជាប្រជាធិបតេយ្យបើថាមានពាក្យកម្ពុជាមានប្រជាធិបតេយ្យអីក៏ពិតមែនប៉ុន្តែការដែលឃ្លាំមើលការដែលយកការដែលលោកស្ដាប់មនុស្សដែលជជែកគ្នាសំបីតែរៀបការហើយគេទៅនៅក្រោមផ្ទះលោកស្ដាប់តតើរួមដំណេកឬក៏មិនរួមអីហ្នឹងគឺទាំងអស់នេះគឺជាធ្វើឲ្យប្រជាពលរដ្ឋភ័យខ្លាចមែនតើប៉ុន្តែងាកមកចំណុចនេះខ្ញុំនៅចាំប្រសាសន៍របស់លោកបណ្ឌិតមាសនីកាលពីពេលថ្មីថ្មីលោកចាប់អារម្មណ៍ខ្លាំងពីរឿងវិស័យការតាក់ទងគ្នាតាមទូរស័ព្ទនៅក្នុងប្រទេសកម្ពុជាបើថាប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យហ្នឹងត្រូវបានរឹតបន្តឹងក៏ពិតមែនចុះក៏ប៉ុន្តែប្រព័ន្ធឆ្លើយឆ្លងគ្នាតាមទូរស័ព្ទនោះលោកបណ្ឌិតថាប្រជាពលរដ្ឋហាក់បីដូចជាបាក់ស្បាតលែងចង់និយាយគ្នាតាមទូរស័ព្ទតាក់ទងគ្នាត្រូវរក WhatsApp ឬក៏ LINE ឬក៏ប្រព័ន្ធអ្វីផ្សេងដែលមិនអាចមាននរណាលួចស្ដាប់បានបើតាមប្រព័ន្ធទូរស័ព្ទដោយរឿងរអាព្រោះអីករណីនេះមិនមែនតែលើកទី
ีมวยได้คือยังมีเรื่องลุยสตับตุลสัตว์หรือบอลโลกชนชิจาหรือไหลเซิงเรื่องโลกหัววันโลกแปนสวรรค์การโลกเหมือนตอนสลับไอจีดามจังแต่อันนี้เหมือนแมนแต่ตรำลุยสตับไอโยมาจับสายจีซาเทระนาตเตียดเข้มจังจมเรียบสัวเตลุกนบีครองจมหน่อยนี้ได้ท่าตาเนเปิลได้เสดไอกิจุนตะบานหรือลูกบ่มเปียนแบบนี้ตาตาวิมีนพอลปาปอลไอคลาดาลเสดใส่เพียงในครองกาบเหมือนเช่นมันเตะหายตากูแต่มีนตัวตอนไออย่างโดยมันได้ยืดก็ถอยจับกับเทียนกาเอ็มมาได้บ้างแล้วสัตไอจะจนมาเพียบนั่นคือตะบานกาเพียดาวสปักกับดูจีไอไฟการนี้หรือตะบานอย่างมันเจ้งของตอนในครองกาไหนเอาฉันจินเดียนการรวมโลกบ่มเปียนนะนี่คือยังไงตาจะไล่ในครองกาบ่มโลกบ่มเปียนบางท่านมีเงียนการของโรคของเพี้ยนคือมีเงียนการของโรคจะดอลสัตว์ปกปูนพ้องให้มวยเงี้ยคือของโรคจะดอลจะปั๊บพ้องปิดมัวท่าสัตว์จะได้เกี่ยวกับอ่อนนั้นการนำเงียนการของโรคจะปั๊บเราแต่จับปีมาแก่จีกับปัดปิดมัวท่าแก่ลูกเลือกปีหอมไม่ท่านกนองระบอบกรรมปีเกี่ยวกับสัตว์ปะไต่นกระบอบกรรมปีเกี่ยวกับสัตว์ปะไต่ระบอบกรรมปีเกี่ยวกับสัตว์ปะไต่มีมาชูหนึ่งเนี่ยนะช่วงไม่ผมเห็นฉบับเงินแต่รอบนะจังปีนาลบสตับก็ลบเต้าให้เชื่อมดังการรับความมันโดนเรื่องกีกาปีเสร็จไอเดียจนมาเพียบนั่งไม่ท้องปัญหาโดยฉบับรับความมันโดนเยอะนี่คือยังใจฉบับด้าทางปัจจัยตัวรับกรุบกรุบนั่นคือเมียนเพียบสมาร์ทเนี่ยเลยจังหวะหมดฉบับให้เยอะทั้งนกน้องลำบูฉบับแต่มวยดิฉันให้มันอาคาปกเกลนะทำใบพ่อไปยาวไอ้ไปจนปกครองไอ้นั่งเตามวยตับกาฟันแต่เนี่ยมวยกอกาถึงสนองปกปกเกลนั่นคือวิจิการรมโลกชาติพุทโธได้รับทัพบ้าจำปัจจุบันมุนการจะตกได้ชักไปที่นาคาสุขัวปกเกลได้รมโลกชาติต่างอ่อนนั่งทำใบถิ่นเดียท่าปกปกครุกรุกคือมีมสัตสมาที่ในจุดบวมบกชาติให้รู้แล้วกล่าวนำบงชาติแต่มวยอย่างนี้วิจิจึงแบบมวยได้ยังเตามวยการจะตกได้ขั้วจำพวกเรื่องการกรุบไอพิจนเพียบปกปกลนั่งตาบาดอากลุกนวีไอ้เลี้ยงเงี้ยมาลูกซอนเจียจุ่มวิ่งหนึ่งกาได้จังอ้อยถิ่นเนี้ยชโรกราวดับบูลในรถทอมมันนุนฉบับแต่ซากาเปียสุดไอพิจนเพียบไอดับใบเลือกตึกจัดอ้อยมีนกาแบ่งใจมาเตะนักนองกาอาภิวัตสังคมลูกซอนเจียบัดซันเจียนนักนองสังคมมวยได้การรัฐบาลแบบนี้ไอ้ลูกมีภาษารวยตาให้อัมพีพาวิบาโลโฮตอลแต่ตอนจมวันการีเรียดานในอำเภอปกหลุยไอ้เหมือนมีนปจีประวัตินาเฮียนประดังประดาหรือก็บัญชีมาเตะเตะได้ซาตายมีการรัฐบาลได้ใช่ไหมเข้มซองเงี่ยมาลูกซานเจนี่จังจมริบซัวลูกจมหน่อยมุ้ยปีเรื่องกาดาจัดบัชนาแบบนี้ให้เนปได้ประพรมซับไซอะไรนี้ตามไปชุตามไอ้นักน้องซาปอร์มีนักน้องสับเจ็บไซไปชุเอฟอัมนั่นคือเชียงซามสปอร์ตให้ได้บัดมันมีการไซมันตอบตัวระบบไปชุมวยจุ่มนวลได้รัฐบาลห้ามขอดโลหิตมาดอนเป็นนิตาบัดโชบายเซ็งกลายปีไปชุโดยจีประพรมซับไซสังกุมตาลูกซอนเจยโยธาประพรมเฟซบุ๊กหรือก็ประพรมยูทูบไอ้นั่งไอช่วยไว้คลาเต้ดำใบปะเปิดดาวกาบัดบองในวัตถุมีนระบบประปอมซับไซไอเกเรียบะบัดทำเพื่อประชีพรัฐมีนจุ่มเริ่ได้นักนองการตัวบ้านโพลมิกยมจำบ้านทางคราวเฟลแอลจูเอฟอัมมูจิโนนและรอบจูมังออยอาริสไรออยวีเอไอเดวีดีมึงเถื่อนบานกีบัดพองเถื่อนบานกีกาวทางกีเมื่อจุกหลักจุกจูมังออยสายของนั้นตัวอาชีพรถนั้นก็เดินกาวทางจุกหรือเชื่อกลุ่มแรกทางสลบแล้วไอ้ป้ามันอัดอัดไอ้สับหลังหอบตุกแต่กลายเป็นเคยนะครับเป็นจุกไอ้บอกกว่าเรียงล้วนหรือว่าเจ๊กล้องให้เขามันสมันเสียมันเชี่ยงอธิบายช้าหนึ่งปีบีบแต่เชี่ยงตัวอันตัวละเมียนหนึ่งเต๋อย่างนาก็ได้ก็เกี่ยวกับหันเอาแต่เป็นจุ๋มหันเอาเป็นจะอาจังตัวบ้านตัวละเมียนแต่ไปเชี่ยงอธิบายช้าหนึ่งให้ไว้ได้จิตตาลุ่มบ่าหรือว่าจิตพ่อหรือบ่าตัวเป็นนี่คือเรื่องอะไรได้บทเกี่ยวกับทั้งตั้งดังนับไปเลยจะบอกแนวนั่นคือการมีนโยบายบอกกระดาษนโยบายทิ้งที่เราต้องไปเจอที่ไหนไปเลยสายการมีนโยบายมันเป็นแต่สายการมี
ແລະນະໂຍບາຍຂອງຄະນະປະນາໄດ້ມັນຈົ່ງໃຫ້ຄືຝ່າຍປໍລະມຽນກຳມະທິນໂຍບາຍຂອງຄະນະປະໄດ້ມີສາດານຸປົນຂອງຈັ່ງໃຫ້ຮ່ວມຊ້ອມແຕງອະທິໄຣນັ້ນຄືຈະສາມາດໃຫ້ຝ່າຍປໍລະມຽນໄປເກດນັ້ນຄືເອົາໃຫ້ອັນນັ້ນແຕງແນ່ໃດທີ່ຊື່ຊາເລື່ອງໃນດໍາລົງທີ່ ដែលអរំមានគេបានថាថារកថាតែប្រព័ន្ធសព្វផ្សាយមួយនោះគឺជាការពេញនិយមរបស់អ្នកស្ដាប់អញ្ចឹងហើយខ្ញុំបារម្ភថានៅពេលដែលវត្តមានប្រព័ន្ធសព្វផ្សាយឯករាជ្យនោះធ្វើឲ្យឱកាសនៃការទទួលបានព័ត៌មានផ្សេងៗពីការវិវត្តថ្មីនៃសង្គមក៏ដូចជាព័ត៌មានទាក់ទងនឹងការរីកចម្រើន ឬក៏វត្តនៈភាពនៅក្នុងការអនុវត្តការងារតទៅនឹងរឿងរដ្ឋបាលសាធារណៈក្តីឬអភិបាលវាក្តីនឹងអាចធ្វើឲ្យវិជាប្រដ្ឋនឹងខាតបង់បាត់បង់ឬក៏ថាថាពិបាកនឹងរកព័ត៌មានបាត់នឹងដែរអញ្ចឹងវាក៏ជាចំណុចមួយដែលឈានទៅដល់ធ្វើឲ្យពួកគាត់មានការពិបាកនឹងការសម្រេចចិត្តជាពិសេសពាក់ព័ន្ធនឹងការបោះឆ្នោតនៅពេលខាងមុខនេះ ធ្វើឲ្យថាថាពីប្រដឹងនឹងខ្វះព័ត៌មានដែរអរគុណលោកសានជ័យឲ្យសារពេលវេលាយើងខ្លីខ្ញុំមានអ្នកខលមួយមកពីតាកែវលោកខនបាទលោកខនសូមអញ្ជើញលោកដេសាយើងមានពេលវេលាខ្លីណាស់ត្រឹមនាទីបានទេលោកសូមអញ្ជើញបាទបាទសូមជម្រាបសួរលោកវាគ្មានមុនបាទបាទជម្រាបសួរបាទហើយជម្រាបសួរលោកអ្នកដែលបានស្ដាប់វិទ្យុអស៊ីសេរីផងបាទខ្ញុំចង់សួរថា ដោយថាប្រព័ន្ធសព្វផ្សាយសព្វថ្ងៃនេះដែលថាក្នុងប្រទេសកម្ពុជាយើងភាគច្រើនលុបលុបហ្នឹងឲ្យស្ថានភាពទឹកគឺអត់មានផ្សាយទេរឿងណាដែលថាធ្ងន់ធ្ងរណាហើយខ្ញុំចង់ដឹងថាអញចង់បានថាប្រព័ន្ធសព្វផ្សាយណាអាចដែលអាចឲ្យខ្ញុំបានផ្សាយឬដូចជារឿងខ្ញុំអញ្ចឹងណាយើងដូចថាព័ន្ធតុលាការតាំងពីក្រមរហូតដល់កំពូលផុតលេខណាយកឯកសារខ្លែងខ្លាយមកប្រើហើយខ្ញុំយើងល្មមណា បាទហៅខ្លាំងណាស់បាទហើយអញ្ញាក់ខ្លាំងគឺអត់មានឯកសារពិតអត់មានខុសតាំងសំបីតាំងទីបាទបាទអរគុណលោកខនតាមពិតទៅរឿងគួរចាប់អារម្មណ៍ដែរសារពេលវេលាយើងខ្លីសូមអធិស្ឋានសូមត្រឹមប៉ុណ្ណេះហើយខ្ញុំសូមឲ្យលោកណប់វីបន្តិចថាតើលោកមានកាសនោមពអីជាចុងក្រោយដើម្បីឲ្យមានការកែប្រែនៅក្នុងប្រព័ន្ធផ្សព្វផ្សាយសប្ងាយហើយនឹងឲ្យលោកសនជ័យលោកមានមតិតខ្ញុំមិនយើងមកចាប់កម្មវិធីបើសុំជឿនលោកមានម្នាក់តែកាលាន
ហើយកំណើការតាមឡើងវិញហើយតាមអនុញ្ញាតឲ្យមានការដំណើរការដោយកសែតឯករាជ្យដូចជាកម្ពុជាដេលីអីនឹងឡើងវិញបាទអរគុណលោកនពីហើយក៏សូមអធិស្ឋានចំពោះលោកសំជ័យដែលបានសាភពេលវេលាខ្លីពេលវេលាបាត់យើងនឹងវិញនៅវិញដែរសូមអធិស្ឋានហើយក៏សូមអរគុណលោកទាំងពីរដែលបានចូលរួមនៅក្នុងកម្មវិធីផ្សាយរបស់យើងនៅថ្ងៃនេះយើងនឹងជួបគ្នានៅវេលាក្រោយទៀតនៅពេលដែលមានប្រធានបទស្តីគ្នានេះបាទសូមអរគុណនិងសូមជម្រាបលាលោកទាំងពីរត្រឹម
Thank you.